ఖరీఫ్ సాగుకు సన్నద్ధమైన కడప జిల్లా రైతాంగం వర్ణుడి కరుణ కోసం ఎదురు చూస్తున్నారు. జూలై నెల ముగిసినా చినుకు రాలకపోవడం వల్ల అన్నదాతలు ఆందోళన చెందుతున్నారు. సీజన్లో వేరుశనగ సాగు చేయడానికి దుక్కులు దున్నుకున్న కర్షకులు వర్షం ముఖం చాటేయడం వల్ల తయారు చేసి పెట్టుకున్న విత్తనాలను తక్కువ ధరకు అమ్ముకోవాల్సిన దుస్థితి. వర్షాభావం వల్ల ఈ ఏడాది జిల్లాలో 10% కూడా వేరుశనగ సాగవ్వడం గగనమని వ్యవసాయ శాఖ అంచనా. ప్రత్యామ్నాయ పంటలపై దృష్టి సారించడం మేలని అధికారులు రైతులకు సూచిస్తున్నారు. నవ్యాంధ్రలో వర్షాధారంగా వ్యవసాయం సాగయ్యే ప్రాంతాల్లో ముందుగా చెప్పుకోదగ్గది రాయలసీమ. అనంతపురం తర్వాత కడప జిల్లాలో కరువు పరిస్థితులు ఎక్కువ. ఈ ఏడాది ఆలస్యంగానైనా కోస్తాంధ్రను పలకరించిన తొలకరి కడప జిల్లాలో ఇంకా దోబూచులాడుతూనే ఉంది. తీవ్ర వర్షాభావం వల్ల జిల్లాలో ఖరీఫ్ సీజన్ పై నీలినీడలు కమ్ముకున్నాయి. ఫలితంగా వర్షాధారంగా సాగయ్యే 1,20,000 హెక్టార్ల వేరుశనగ సాగు విస్తీర్ణం 80,000 హెక్టార్లకు పడిపోయింది. జులై మాసం గడిచిపోయినా చిరుకు మాత్రం సీమ నేలల్లో రాలని వైపరీత్యం. దాదాపు 4 నెలల పాటు అధిక ఉష్ణోగ్రతలు, నీటి ఎద్దడి వల్ల పొలాలన్నీ నెర్రలిచ్చాయి. మొత్తంగా అదునుతో పాటు కడప రైతులు పదును కూడా కోల్పోవాల్సిన పరిస్థితి జిల్లాలో నెలకొంది. తీవ్ర పరిస్థితుల్లో ఉన్నది. పోయిన కాలం కూడా మాకు చాలా ఇబ్బంది పరిస్థితుల్లో, వర్షం లేవు, పంటలు లేవు, చాలా ఇబ్బందికరమైంది. నీటి పరిస్థితి చాలా ఇబ్బందికరం ఉంది. ఇంతకుముందు చెరువులు కూడా 3-4 ఏళ్ల మట్టి నిండలేదు. చెనిక్కాయ మాత్రం దున్నినాము, పదును పడింది, దున్ని పెట్టినాము. వర్షం బాగా తెచ్చుకున్న కాయలు కూడా తెచ్చినారు. నీటి పరిస్థితి లేక దున్ని పెట్టినాము. పరిస్థితులు అంతా తీవ్రంగా ఎండిపోయినాయి. చెనిక్కాయలు కూడా 16, 18, 2,200 రంక దాదాపు తెచ్చుకున్నారు. మూట వచ్చి 2,042 కేజీలు, 41 కేజీ బస్తా వచ్చి 2,200 మూట. రాయచోటి, లక్కిరెడ్డి పల్లెల్లోనే దాదాపు 45,000 హెక్టార్లలో ఏటా వేరుశనగ సాగవుతుంది. ప్రస్తుతం 2,000 ఎకరాల్లో కూడా విత్తనాలు చల్లలేని దుర్భర పరిస్థితి. ఇదే పరిస్థితి కొనసాగితే పశువులకు మేత ఎలా సమకూర్చుకోవాలో అర్థం కావటం లేదని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. 18 ఎకరాలు ఉంది భూమి. వర్షాల పళ్ళ విత్తనాలు కలిసి తెచ్చుకున్నాము. వేసుకోవాలి ఏదైనా ఆదుకుంటే సహాయపడతాం. రైతులు మళ్ళాడుతున్నాము. వర్షాలు ఉరివల్ల మాది ఎండపల్లి, ముసడి గారి పల్లె. విత్తనాలు అట్లే ఉన్నాయి, వేల ఇంట్లోనే ఉన్నాయి. దుక్కులు చేసుకున్నాము, ఏం పడడం లేదు. వర్షం వచ్చి వేసుకున్నాం సార్. ఇది అర్ధ పంటనే వస్తుంది ఈ కార్తీలో, లేకంటే ఖాళీగా ఉండాల్సిందే. జిల్లాలోని కరువు మండలాలుగా గుర్తించి తక్షణమే తమకు సహాయం అందించాలని కడప రైతులు ప్రభుత్వాన్ని వేడుకుంటున్నారు. నీటి ఎద్దడి వల్ల 10% కూడా పంటలు సాగవలేదని వ్యవసాయ అధికారులు చెబుతున్నారు. ప్రత్యామ్నాయ పంటలపై దృష్టి సారించడం మేలని వ్యవసాయ అధికారులు జిల్లా రైతాంగానికి సూచిస్తున్నారు. కంది, ఆముదం, అలసంద, మినుములు వంటి ప్రత్యామ్నాయాలను రైతులకు సిఫారసు చేయాలని వ్యవసాయ శాఖ నిర్ణయించింది. సాగిస్తున్నాం అనేది గత 5 సంవత్సరాల నుంచి గమనిస్తున్నాము. అది ఏం చేస్తున్నా ప్రతి సంవత్సరం క్రమేణా సాగిస్తున్నాం తగ్గుతూ వస్తుంది. ఈ సంవత్సరం విషయం పోల్చుకుంటే ఇప్పటి వరకే సుమారుగా 90% విత్తనం అయితే పడిపోయి ఉండాల్సింది, విత్తనం అయితే దూరం వేసి ఉండాల్సింది. ఈ వర్షాభావ పరిస్థితులు పూర్తిగా నెలకొన్న వల్ల కేవలం మొత్తం సాధారణ సాగిస్తున్నాం. సుమారు 2,400 హెక్టార్లు ఉంటే 2,923 హెక్టార్లు సాధారణ సాగిస్తున్నాం. కేవలం 10% కూడా సాగు జరగలేదు అనమాట. 10 నుంచి 15% మాత్రం సాగు జరిగి ఉన్నది. అది కూడా వర్షం అంటే విత్తనం పెట్టడానికి అనుకూలమైన పరిస్థితులు లేకపోయినా కూడా భూమిలో తేమ శాతం కూడా లేకపోయినా కూడా రైతులు ధ్యానం చేసి ఈ రోజు రేపు వర్షం పడుతుందని ముందు. ప్రస్తుత పరిస్థితులకు తగ్గట్లు అవసరమైన ప్రతిపాదనలను ఏవోలు ఉన్నతాధికారులకు పంపారు. జిల్లా వ్యవసాయ శాఖ ఆదేశాల ప్రకారం ఆరుతడి పంటలను సాగు చేసేలా రైతులకు క్షేత్రస్థాయి సిబ్బంది దిశానిర్దేశం చేయనున్నారు. ఇప్పుడు సంక్షిప్త సమాచారం. తీవ్ర వర్షాభావ పరిస్థితుల వల్ల అనంతపురం జిల్లాలో ప్రధాన పంటైన వేరుశనగ సాగుకు దాదాపుగా అదును మించిపోయింది. ఈ పరిస్థితుల్లో జిల్లా రైతాంగం ప్రత్యామ్నాయ పంటలపై దృష్టి పెట్టాలని వ్యవసాయ శాఖ అధికారులు సూచించారు. ప్రత్యామ్నాయాలను సిఫారసు చేసేందుకు రెడ్స్ స్వచ్ఛంద సంస్థ కార్యాలయంలో సమావేశం ఏర్పాటు చేశారు. 6 మండలాల రైతులు, వివిధ శాఖల అధికారులు ఇందులో పాల్గొన్నారు. పంట మార్పిడిని పాటించకపోవడం వల్ల తలెత్తే పరిణామాలు, వాటి నివారణకు తీసుకోవాల్సిన జాగ్రత్తలను అధికారులు వివరించారు. ప్రత్యామ్నాయ పంటలకు ఉపక్రమించే రైతులకు అందే సర్కారీ రాయితీల గురించి అధికారులు వివరించారు. జిల్లా రైతులందరూ ఈ అవకాశాలను సద్వినియోగం చేసుకోవాలని DRDA అధికారులు పిలుపునిచ్చారు. ఒకే పంట పండించడం వల్ల
ప్రతిసారి అదే వేయడం, డిఏపి లేదంటే సూపర్ ఇవి తీసుకురావడం, పండ్లు వేసుకొని పోవడం, విత్తనాలతో పాటు తెల్లేయడం వచ్చాయి. భూసారం ఏమైపోతుంది? పోషక విలువలు శరీరం మన భూమిలో కాపాడుకోలేకపోతే మాత్రం అలాంటి పరిస్థితి వస్తుంది. రైతు ఏం ఆలోచన చేయాలంటే భూసారాన్ని పోగొట్టుకోకూడదు, ప్రత్యామ్నాయ పంటల మీద దృష్టి పెట్టాలి. ఎందుకంటే చేసి పోగొట్టుకున్నారు. ఇప్పుడు రెండో ముఖ్యమైనటువంటి విషయం ఏంటంటే పల్సెస్, చిరుధాన్యాలు, కాయధాన్యాలు, వాటికి రేట్ ఏం తక్కువ లేదు. పురుగుల మందులు లేని వ్యవసాయం ఒకటి మా డిపార్ట్మెంట్ ద్వారా చేస్తున్నాం. ముఖ్యంగా రైతుకు పెద్ద సమస్య విత్తనము, పెట్టుబడులు, మార్కెటింగ్. వీటిని అధిగమించడానికి మన డిపార్ట్మెంట్ నుండి ఏం అవకాశాలు ఉన్నాయి, ఎట్లా చేయాలనేది మాట్లాడుతున్నాం.